అగ్రరాజ్యం అమెరికాలో మరో భూకంపం సంభవించింది. ఆ దేశ సౌత్ సైడ్ లో ఉన్న లాస్ ఏంజల్స్ సిటీని భూకంపం వణికించింది. ఈ ఘటనలో కొన్ని భవనాలు దెబ్బతినగా మరికొన్ని బిల్డింగ్లు బీటలు వారాయి. కేవలం వారం రోజుల వ్యవధిలో భూమి కంపించడం అమెరికాలో ఇది రెండోసారి. దీని తీవ్రత రిక్టర్ స్కేల్ పై 4.6గా రికార్డ్ అయినట్టుగా యునైటెడ్ స్టేట్స్ జియోలాజికల్ సర్వే తెలిపింది. లాస్ ఏంజల్స్ సిటీ హాల్ నుంచి 10 కిలోమీటర్ల దూరంలో గల హైలాండ్ పార్క్ ప్రాంతాన్ని భూకంప కేంద్రంగా గుర్తించారు. ప్రఖ్యాత హాలీవుడ్ సైన్ గ్రిఫిత్ అబ్జర్వేటరీకి అత్యంత సమీపంలో ఉంటుంది ఈ ఏరియా. ఎర్త్ సర్ఫేస్ నుంచి సుమారు 12 కిలోమీటర్ల దిగువనున్న ప్యానెల్స్ లో చోటు చేసుకున్న కదలికల వల్ల భూమి కంపించినట్లుగా యునైటెడ్ స్టేట్స్ జియోలాజికల్ సర్వే పేర్కొంది. ఇందుకు సంబంధించినటువంటి కొన్ని వీడియో ఫుటేజ్లను అమెరికా మీడియా ఛానళ్లు ప్రసారం చేశాయి. లాస్ ఏంజల్స్ కౌంటీ సిటీ ఫైర్ డిపార్ట్మెంట్లు భూకంప మోడ్ ని యాక్టివేట్ చేశాయి. సిటీ హాల్ రోటుండా పైభాగంలో స్ప్రింక్లర్ల హెడ్ విరిగిపోవడం వల్లే నీరు లీక్ అయిందని పస్టేనా ఫైర్ డిపార్ట్మెంట్ డిప్యూటీ చీఫ్ యాంథోనీ జేమ్స్ స్పష్టం చేశారు.